나고야는 지금 비가 옵니다. 태풍이 온다고 하는데 무사히 잘 지나갈 수 있기를. 지금은 회사 후배집에 놀러 갑니다. 히히 고고. 아무래도 친구 집 놀러 가는데 너무 심플하게 가나. 완전 지금 집 패션이야. 밑에 완전 추리닝 반바지에 완전 지금 슬리퍼. 이것은 후지가 만들어주는 이것은 땜ですか? これは 순두부찌개. 순두부찌개. 이것은 후지가 만든 샐러드입니다. 잘 먹겠습니다. 잘 먹겠습니다. 잘 먹겠습니다. 습니다.